खंड खंडांतर ख्याति जिंचिन मानीयुनुगन मातृभूमि पाश्चात्य वीरुल पारदोरिंचु स्वातंत्रमुनुगन समरभूमि पांडित्यमुन चाल प्रख्याति गांचिन प्रतिभा चूपिंचिन भरतभूमि प्रेम स्वरूपुलारा embodiments of love ee bharat deshamu anni vidhamula goppa kirtini aardinchinatuvanti desham bharat is highly reputed with all the glory naitika bhautika dharmika aadhyatmika laukikamulandu kodanu goppa khyati gaanchinatuvanti bharat is highly reputed in all fields of human endeavor be that moral ethical physical and spiritual realms itti paristhamainatundi bharatadeshamandu nenu bharatiyudanu ani cheppukovatam goppa garvamu to declare oneself as bharatiya inhabitant of this holy land is a matter of pride and prestige కిట్టి భారత భూమి అందు జన్మమంది భారత కీర్తిని ఆర్జించి పవిత్ర భారత జీలమును క్రోలుతూ భారతీయులమని చెప్పుకోవటంకు సిగ్గుపడుతుండాలి చాలా మంది విత్ ఆల్ ది అచీవ్మెంట్ ఇన్ దిస్ హోలీ ల్యాండ్ ద సేక్రెడ్ భారత్ హావింగ్ పార్టేకెన్ ఎవ్రీథింగ్ అవైలబుల్ హియర్ ఇన్ దిస్ ల్యాండ్ సమ్ ఆర్ నాట్ ప్రౌడ్ టు డిక్లేర్ దెంసెల్వ్స్ that the citizens of bharat itti bharat desham nandu janminchinatvanti prati vyakti kudanu goppa kirtini sadhinchinatvanti vaade in fact everyone born here is highly reputed and famous itti kirtini arjinchina bharatiyudu ee naadu enduruku venakanje vestunnadu for some reason or other the citizens of bharat are proceeding backwards retreats kevalam bharatiyudu anipinchukovatam kodanu goppa garva karaname it is a matter of pride and privilege to call oneself as the citizen of bharat itti bharat deshamundu janminchinatvanti bharatiyudu anni deshamulaku kodanu aadarshaprayudu garinchali having been born in this glorious country one should set himself as an ideal to the entire world itti bharatiya sanskruti goppa peru gaanchinatvantidi the culture of bharat is no blessed and very well known aadhyatmikanga naitikanga dharmikanga goppa sadhana sadinchi goppa kirtini aarjinchi munduku saagutu vastunadi The culture of Bharat has been proceeding forward majestically in all fields spiritual ethical and every walk of life itti deshamandu udhavinchinatvanti bharatiyudu entati vaaduga undali what sort of a person should you be having been born here garvakaranamga undali you should be a matter of pride to this country ఇట్టి పవిత్ర భారతదేశమునందు జన్మించి పవిత్ర భారతీయుడని పేరు పొంది పవిత్రమైనటువంటి దేశమునకు కీర్తిని సాధించినటువంటి మహనీయులు ఎందరో ఈ భారతదేశమునందు ఉన్నారు there are many citizens of this country who were born here who brought the name and glory to the sacred land of bharat ప్రేమ స్వరూపులారా embodiments of love ఈ భారతదేశము భారతీయ సంస్కృతి వాడ వాడల ఎందుకు కూడాను తరతరములు ఎందుకు కూడాను కాంతి గాంచినటువంటిది ద మెసేజ్ ఆఫ్ దిస్ కంట్రీ
The culture of Bharat is very well known in every street over generations and generations. ఇట్టి కీర్తన ఆర్జించినటువంటి భారతదేశమునందు జన్మించినటువంటి భారతీయుడు కూడాను చాలా మంది విదేశమునకు వెళ్లి భారతదేశమని మర్చిపోతున్నారు. Having been born this reputed country, some have forgotten this motherland and wish to go abroad. ఇట్టి మాతృభూమిని మర్చినటువంటి వాడు కేవలము కృతజ్ఞతహీనుడనే చెప్పవచ్చు. The one who has forgotten his motherland is an ungrateful wretch. ఇటువంటి భారతదేశమందు జన్మించినటువంటి ప్రతి పుత్రుడు కూడాను మహాకీర్తిని సాధించాలి. Every son of Bharat should win the glory and the esteem, prestige of this country. కానీ దానికి బదులు కీర్తికి బదులు అపకీర్తిని ఆర్జిస్తూ వస్తున్నాడు. Instead, he is bringing bad name. ప్రతి మానవుడు కూడాను భారతదేశమునకు కీర్తిప్రదమును సాధించవలసినటువంటి వాడు. ఇన్ ఫ్యాక్ట్ ఎవ్రీవన్ షుడ్ అప్హోల్డ్ ద ప్రిస్టైన్ గ్లోరీ ఆఫ్ భారత్. ప్రేమ స్వరూపులారా, ఎంబోడిమెంట్స్ ఆఫ్ లా, తినదినంబును గడచడి కీర్తి చూడ భారతదేశంబు ఎట్టి పవిత్ర మనసు పొందుచున్నారు కన్నులకు ఇంపుగాను. డే బై డే వి ఫైండ్ మెనీ పీపుల్ షైనింగ్ యాస్ బెస్ట్ ఎగ్జాంపుల్స్ కీపింగ్ ఇన్ యూ ద నేమ్ అండ్ ద ఫేమ్ ఆఫ్ దిస్ కంట్రీ. నీవు కేవలం కీర్తి సాధించనక్కర్లేదు, ఉన్న కీర్తిని నిలుపుకొని నీవు భారతీయుడు అనేటువంటి పేరును నీవు సాధిస్తే చాలు. It is not that necessary that you add to the glory of this land. It is enough if you live befitting to its stature. Prema swarupulara, embodiments of love. Anni desamulakante kodanu Bharata desamu entano goppadi. Of all the countries in this world, Bharat is no blessed. Bharata desambu ప్రేమలకు పట్టుపొత్తు. ఇన్ ఫ్యాక్ట్ దిస్ ఇస్ ద సెంటర్ ఆఫ్ లవ్. ఈ భారతదేశమే అన్ని ప్రమాణములకు మొట్టమొదట కీర్తి సాధించినటువంటిది. ఇన్ ఫ్యాక్ట్ భారత్ హెస్ సెట్ ది స్టాండర్డ్స్ ఇన్ వేరియస్ వాక్స్ ఆఫ్ లైఫ్. ఇట్టి భారతదేశమును ఇంత త్వరగా మర్చిపోవటము ఇది చాలా అపకీర్తిన పాలే. ఇట్ ఇస్ వెరీ అన్ఫార్చునేట్ that people have forgotten the glory of this country. ఎక్కడికి వెళ్ళినను కూడాను నేను భారతీయ వీరుడను అని చెప్పుకోవటంలో ఎంతో గర్వించి చెప్పుకోవాలి. In fact, wherever you go, you should declare with all the pride, dignity and honor that you are citizen of Bharat. ఇట్టి కీర్తిని ఆదించవలసినటువంటి భారతీయుడు ఈనాడు ఎక్కడ కూడాను కనిపించటం లేదు. We do not find such glorious people today who declare with all the sense of pride that they are the citizens of this country. కేవలం విదేశమునకు వెళ్ళిన తక్షణమే భారతదేశమును మైమర్చి అన్ని విధాలా విదేశముల యొక్క కీర్తిని సాధించడానికి ప్రయత్నిస్తున్నాడు. The moment they go abroad, they sing in praise of the foreign land, forgetting their own mother country, the motherland. తల్లిని మర్చినటువంటి బిడ్డ ఎంత అపకీర్తి పాలవుతుందో మీరు తెలుసును. You can as well imagine what would be the fate of a person who forgets his own mother. Kaluga matramurti ainatvanti Bharatadesamu andari kodanu pujaniyamainatvantide. In fact, we should worship the motherland with all the adoration and devotion. Bharatadesamu annitikini chaala goppadi. In fact, Bharat is greatest in every aspect. Itti Bharatadesamunaku manam kirti sadhinchali. We should certainly keep up the glory in the name of this country. భారతదేశంబు పట్టుకొమ్మ. ఇన్ ఫ్యాక్ట్ భారత్ ఇస్ యాంకర్, ద సపోర్ట్. భారతీయ సంస్కృతి మరింత ప్రతిబింబమైనటువంటిది. ద కల్చర్ ఆఫ్ భారత్ ఇస్ స్టిల్ గ్రేటర్. భారతీయ కల్చరు ఇట్టిది అట్టిదని ఎవరు కూడా వర్ణించలేరు. నన్ కెన్ ఎస్టిమేట్ నార్ నారేట్ ఇన్ డెప్త్ ద స్టాండర్డ్స్ ఆఫ్ కల్చర్ ఆఫ్ భారత్. ఇట్టి భారతదేశం యొక్క కల్చర్ ను మనం నిలబెట్టుకోవడానికి తగిన ప్రయత్నం చేయాలి.
We should make every effort to live up to the ideals of the culture of this great land. ఇట్టి పవిత్రమైనటువంటి దేశమునకు తగినటువంటి కీర్తిని కూడా సాధించాలి. We should also uphold the good name of this country. ఈ పేరును సాధించడానికి మనం ఎంతైనా శ్రమపడాలి. We should exert, strain every nerve to achieve this greatness. భారతీయ వ్యక్తి శ్రమలకు కర్మలకు తీర్చిదిద్దినటువంటి వాడు. In fact, every inhabitant of this country should be completely prepared for action. ఇట్టి ఆదర్శప్రాయుడైనటువంటి భారతీయుడు ఈనాడు ఎందుకు వెనుకబడి ఉన్నాడు. Such an ideal citizen of this country somehow or other is backward today. భారతదేశము అందరికీ అనేక రకములైనటువంటి ఆదర్శాలు నిరూపించినటువంటి దేశం. In fact, Bharat has demonstrated very clear in the past all the ideals of humanity. భారతదేశమునందు ఉన్నటువంటి యొక్క సత్కీర్తి ఏ దేశమునందు కూడాను లేదు. The good name of this country is not noticed anywhere. ఇట్టి భారతదేశమునకు ఈనాడు మనం ఎందుకు పాటు పట్టడం లేదు? How is it that we are not working hard, struggle hard to keep up and maintain the glory? విదేశీయులను వర్ణించడానికి పొందుకుంటున్నామే కానీ స్వదేశమైన భారతదేశమునకు ఏమాత్రం కూడాను పట్టుకొమ్మగా భావించలేదు. We go on narrating, extolling the foreign land and the foreigners, unmindful of our own motherland and its leaders. భారతదేశము మానవుని పట్టుకొమ్మ. In fact, this motherland is the very anchor and the support sucker. దీని కీర్తి ఇంతటి అంతే నేను చెప్పడానికి వీలు కాదు. The name and the glory is beyond all norms of estimation. సర్వ ధర్మములకు మూల కారణమైనటువంటి భారతదేశం. In fact, it is the standard for all paths, for all norms of life. భారతదేశము అన్నింటికీ తగినటువంటి ఆదర్శాన్ని అందించేటువంటిది. In fact, it has set an ideal in every walk of life. ఈ భారతీయ సంస్కృతిని గురించి చెప్పుటకు పూర్వము సత్యం వద ధర్మం చెర ఈ రెండింటినీ ముఖ్యమైనటువంటి ఆదర్శంగా తీసుకుంది. The culture of Bharat laid much of the emphasis on two principles, speak truth and follow righteous path. ఈనాడు అటు సత్యము ఎక్కడ కూడాను కనిపించడం లేదు. We do not find any trace of truth today. భారతదేశం యొక్క సత్యము పట్టుకొమ్మయ్యి నిరంతరము శాశ్వతమైనటువంటి కీర్తిని చక్కదిద్దినటువంటిది. In fact, this truth of Bharat is the main support, succor and anchor that has been the center for the whole world. ధర్మం అనగా కేవలము ధారైతి ధర్మ అన్నింటికీ ఆదర్శవంతమైనటువంటిది భారతీయ ధర్మం. In fact, the righteousness, the code and the norms of life of Bharat has been ideal to the rest of the world. భారతదేశం యొక్క ధర్మము ఇట్టిది అట్టిది వర్ణించడానికి వీలు కాలేదు. The path of life followed by these people cannot be narrated by anybody. తిరుగుడమని ఎందుకు మూడు స్థానములు దీనికి కీర్తి సాధించినటువంటి. In fact, it has won all the reputation all the time. సత్యం వద ధర్మము చెర. Speak truth and follow the path of righteousness. ఎక్కడికి వెళ్ళినప్పటికీ ఈ భారతీయ కీర్తిని ఈ విధంగా సాధిస్తూ వచ్చి. Wherever you go, you should keep up these two principles and work for their glory. ప్రేమ స్వరూపులారా, embodiments of law. భారతదేశము ఏదో ఒక గొప్ప కీర్తి కోసమని పాటుపడినటువంటి కాదు. In fact, Bharat has not struggled merely for a name. అది కేవలం తన యొక్క స్వాభావికంగా భావించి కీర్తిని సాధిస్తూ వచ్చింది. It has been the natural quality, natural trait that won the reputation. భారతీయుల యొక్క ప్రభావము ఇట్టిది అట్టిదని ఎవరు కూడా వర్ణించలేరు. The impact of the culture of Bharat cannot be estimated. ఈ భారతీయ చరిత్రందు మొట్టమొదట మనం సాధించినటువంటిది ఏమిటి? What is it we have achieved to begin with? త్యాగము, త్యాగము, త్యాగము. Sacrifice and sacrifice. త్యాగమునకే కీర్తి వహించినటువంటిది భారతదేశం. In fact, Bharat always considered sacrifice as the main principle. తన తత్వాన్ని కూడాను తాను మర్చి తన దేశం యొక్క గౌరవానికి పాటుపడినటువంటిది. In fact, it has given up all selfishness and worked for sacrifice for the ultimate glory of this country. ఈ స్వార్థమునకు పాటుపడినటువంటిది భారతదేశం కాదు. There is nothing like selfishness in Bharat. అనాది కాలం నుండి అప్రమేయమైనటువంటి కీర్తిని సాధిస్తూ వస్తున్నది భారతదేశం. Since ancient times, Bharat has been working hard to reach that state which is immeasurable. ప్రతి భారతీయుడు కూడాను ధర్మ నీడనే జీవిస్తూ వచ్చాడు. In fact, every inhabitant of this country lived under the shelter of dharma.
ఏది చెప్పినప్పటికీ ధర్మం చాలా ముఖ్యమైనటువంటిది. వాట్ ఎవర్ దట్ ఇస్ సెడ్ ఇట్ ఇస్ బేస్డ్ ఆన్ ధర్మ. ధర్మమే భారతీయుని యొక్క ప్రధానమైనటువంటి శ్వాస. And therefore, dharma has been the very breath of every inhabitant of this country. The truth is the life breath of everyone. What is that we are doing for this country? Day by day we have been forgetting the history of this country. And we have not made any attempt to remind ourselves of this glory. Mana pranamane bharatiya dharmamku arpitam kavali. In fact, we should be prepared to sacrifice our life for dharma. Ee dharmamunu tyagam chesinatunte vaade nijamaina bharatiyudu. The one who is ready to sacrifice his life for dharma is a true bharatiya. Khanda khanda antara kyatin arjinchina mahaneenu ganna matrubhumi. This is the motherland that has given birth to great noble sages, seers and saints who are highly appreciated and won the esteem all over the continents. దీనికి పూలమాలగా మారినటువంటిది భారతీయ ధర్మము. And the dharma, the norms of life, has been a beautiful garland to humanity. ఈనాడు అట్టి గార్లెండ్ను ధరించినటువంటి భారతదేశమునకు. This garland వాడిపోతున్నది. ఈ గార్లెండ్ is fading out day by day. ఎప్పటికీ ఏ నాటికి వాడినటువంటిది చెడినటువంటిది భారతీయ ధర్మం. In fact, the dharma of Bharat would remain ever green, ever fresh, blossoming. ఏ చిన్న విషయం నందు కూడాను ధర్మాన్ని రక్షించుకొని పాటుపడేటువంటి భారతదేశం. In every fraction of life, in every subtle thing, dharma has the main guiding principle. దీనికి సత్యమే ప్రధానమైనటువంటి ప్రమాణం. Truth is the very foundation. ఈ సత్యమును మనం ప్రమాణంగా తీసుకుని మన జీవితాన్ని సాధించడానికి ప్రయత్నించాలి. విత్ ట్రూత్ యాజ్ ద పారామీటర్స్ వి షుడ్ స్ట్రగుల్ హార్డ్ టు అకంప్లిష్ అండ్ అచీవ్ ద ఆబ్జెక్టివ్స్ ఆఫ్ లైఫ్. ఈ కీర్తిని పొందడానికి మనం తగినటువంటి ఒక శక్తిని సాధించాలి. వి షుడ్ ఎనేబుల్ అవర్ సెల్వ్స్ విత్ ఆల్ ది థింగ్స్ దట్ ఆర్ రిక్వైర్డ్ టు విన్ దిస్ గ్లోరీ. ఈ కీర్తి ఎటువంటిది? What sort of reputation it is? Enni taramulu enni yugamulu kalichinappudikani ee kirti yokka pramanamu vaadanatvantidi. In fact, the glory in the name of Bharat will never fade in spite of aeons and the ages past. Taramulu progu chesukottukani manam praakulaadutunnamu kaani dhanam eviti? We are struggling hard to amass money. What is it after all? It money comes and goes, morality comes and grows. Money comes and goes, morality comes and grows. ఈ యొక్క మొరాలిటీని మనం మర్చిపోతున్నాము. We are forgetting the principles of morality. ఈ మొరాలిటీ ఉన్నప్పుడే నీవు భారతీయుడు అవుతావు. You can call yourself a Bharatiya if you have this morality. ఇట్టి మొరాలిటీని సాధించినటువంటి వాడు పెద్ద భారతీయుడు, నాయకుడు. You can only be the leader of Bharat if you adhere to morality. కనుక విద్యార్థినీయులారా, మీరు చదివే చదువులంతా కూడాను కేవలం ధనార్జన నిమిత్తమే కాదని సత్యం గుర్తించాలి. స్టూడెంట్స్, బాయ్స్ అండ్ గర్ల్స్, ఆల్వేస్ రిమెంబర్ దట్ యువర్ ఎడ్యుకేషన్ ఈజ్ నాట్ మియర్లీ మెంట్ టు ఈక్ అవుట్ యువర్ లివింగ్. నో, నాట్ మియర్లీ టు ఎర్న్ మనీ. ఈ మనీ వచ్చినంత మాత్రమే మనకు సంతోషం ఏమాత్రమూ కాదు. యు కెనాట్ బి హ్యాపీ అండ్ సాటిస్ఫైడ్ with money. ధనానికి నీ యొక్క ధర్మాన్ని అమ్ముకుంటున్నావా? ఆర్ యు ప్రిపేర్ టు సెల్ డౌన్ సెల్ అవుట్ యువర్ ధర్మ ఫర్ ధనా ద మనీ? ధర్మమే మన ప్రాణము. ధర్మ ఇస్ అవర్ లైఫ్. సత్యమే మన శ్వాస. ట్రూత్ ఇస్ అవర్ బ్రెత్. కీర్తియే మన ప్రధానమైన రక్షణము. రెప్యుటేషన్, నేమ్, గుడ్ నేమ్ ఇస్ ఇంపార్టెంట్. కనుకనే ఈ కీర్తి నిమిత్తమై మీరు పాటుపడాలి. సో యూ షుడ్ గెట్ ద గుడ్ నేమ్. నేమ్ అనగా ఏమిటి? What sort of name it is? పేరుకు మాత్రమే ప్రధానంగా చెప్పుకున్నారు. నేమ్ కోసం మీరు పాటుపడనక్కర్లేదు. In fact, you don't need to struggle just for a name. ఆ నేమ్ కోసం పాటుపడేటువంటిది ధర్మము అన్నారు. And that the name in spirit can be acquired by calling dharma. శాస్త్రమైనటువంటి హృదయానికి పాటుపడినటువంటి వృతం. That which makes you work hard to earn that permanent truth is rutam. ఈ వృతమునకు నీవు పాటుపడాలి. You should work for that rutam, the permanent truth. ఇది ఏ శాశ్వతమైనటువంటిది? That is eternal and permanent. సత్యము అనేటువంటి రుతమునకు మీరు బాధ్యతగా ఉండాలి. That rutam or truth
is one and the same in all the three periods of time. లోకములో ఈ సత్యమునకు పాటుపడేటువంటి వాడు ఎక్కడ గాని కనిపించడం లేదు. In this world we don't find anybody who are ready to follow. భారతదేశంలో గొప్ప గొప్ప విద్యార్థులు ఉన్నారు. Bharat has got number of students who are really great. గొప్ప గొప్ప కవులు ఉంటున్నారు. We have poets too. పెద్ద పెద్ద త్యాగపంచున్నారు. We have got men of sacrifice. కానీ అలాంటి ప్రచారమైనటువంటి ప్రజలను ఈనాడు మనం మర్చిపోతున్నాము. We are forgetting those people who are noble and great, the men of sacrifice. ఆ సాక్రిఫైస్ కు మనం తగినటువంటి ప్రధానమైన మార్గము అందించాలి. Therefore, we should always appreciate, adore those people who are men of sacrifice. ఎన్ని తరముల నుండియో ఎన్ని యుగముల నుండియో భారతదేశాన్ని కాపాడుతూ వచ్చినటువంటి అది ఏ భారతీయ ధర్మం. In fact, the dharma of Bharat has been sustaining the very breath of Bharat over ages and generations. మన భారతీయ ధర్మము ప్రాణాలకు అర్పితం కావాలి కాని ధర్మలకు కాదు. Therefore, we should be prepared to sacrifice our life for dharma and not for dhana the money. ధనం అనేటువంటిది వస్తుంది పోతుంది. Money comes and goes. కాని ప్రాణం అనేటువంటిది ఒకే ఒక పర్యాయము మనకు వచ్చేటువంటిది. The life is so valuable that you cannot give it up. Prema swarupulara, embodiments of love. Premane pradhanamaitvanti oka satyanga adi bhavinchali. Consider love as eternal truth. Premane ni manavudu jagatlo kanaraadu. You don't find any man without love. Prema undi. There is love. Kaani aa premanu maroka perutho upayogapadutunnadu. We make use of this term love in a different sense. Swarthamu swaprayojanamunakai paatupadutunnadu. Love is utilized for selfishness and self interest. Ee swartha swaprayojanamunu pakkaku nettari. Brush aside the selfishness and self interest. Mukhyanga manam paatupadavalsindi tana yokka dhairyam kosamu sahasam kosamu paatupadali. In fact, we should acquire the noble qualities like courage, valor. ఈ కరేజ్ ని ఏ విధంగా మనం సాధించాలి? హౌ కెన్ యూ బి కరేజియస్? లోకంలో ఎందరో మహానుభావులు ఉన్నారు. దర్ మెనీ గ్రేట్ పీపుల్ ఇన్ దిస్ వరల్డ్. త్యాగరాజు కూడా చెప్తూ వచ్చాడు, ఎందరో మహానుభావులు, అందరికీ వందనము అన్నారు. త్యాగరాజు సెడ్ దర్ మెనీ మెనీ గ్రేట్ పీపుల్ అండ్ హి ఆఫర్డ్ హిస్ సాల్యూటేషన్. భారతదేశంలో కీర్తిని సాధించే కోసమని పాకులాడలేదు. ఇన్ ఫ్యాక్ట్ దే హావ్ నాట్ ఫాట్ స్ట్రగుల్ హార్డ్ జస్ట్ ఫర్ ఎ నేమ్. భారతదేశంలో మంచి త్యాగమును సాధించే నిమిత్తమై ఉద్భవించినటువంటి వారు భారతీయులు. ఇన్ ఫ్యాక్ట్ ఆల్ పీపుల్ దే స్టూడ్ ఫర్ సాక్రిఫైస్. ఈ త్యాగమే నిజమైన మన యోగము. అండ్ ది సాక్రిఫైస్ ఇస్ ది ట్రూ స్పిరిచువల్ ప్రాక్టీస్. అది ఏ మన యోగము? దట్ ఈస్ ది యోగ. ఆ యోగమునకు సాధించి మీరు పాత్రులు కావాలి. వి షుడ్ డిజర్వ్ ద స్పిరిట్ ఆఫ్ సాక్రిఫైస్ అండ్ వర్క్ ఫర్ ఇట్. చదివే చదువులు అన్ని కూడా కేవలము ధన సంపాదన కోసం కాదని సత్యాన్ని గుర్తించాలి. వి షుడ్ రికగ్నైజ్ ద బేసిక్ ట్రూత్ that all the acquisition of the knowledge is not merely meant for earning money. ఈ మనీ కాకుండా మనస్సు యొక్క తత్వానికి గుర్తించాలి. There is something beyond this money, that is manas, the mind. ఎక్కడ పోయినప్పటికీ, ఏ మూల వెతికినప్పటికీ, ఏ చలచలం నందు కూడాను మనీ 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 మనీ. Today the money is the main principle every moment in every corner of the world. సంగీతంలో కూడాను మనీ కావాలి. Yes, even through fine arts like music, they want to earn money. ఈ యొక్క మాట అనేటువంటిది ఎంత మధురమైనటువంటిది. In fact, the music is so sweet and melodious. ఇటువంటి మంచి కీర్తివంతమైనటువంటి యొక్క మ్యూజిక్ ను మనం అమ్ముకుంటున్నాము. In fact, that music which is so melodious, so sweet, is just made a business. ఎంత కాలం నుండి భారతదేశమందు ఎంఎస్ సుబ్రహ్మణ్యం తన కీర్తిని తన యొక్క గానం చేతనే పొందింది. You heard of MS Subbalakshmi? A greatest musician of this century. ఆమె ధనం కోసం పాటుపడలేదు. She didn't work for money. మనీ వస్తుంది పోతుంది. Money comes and goes. నేను మనీ కోసం పాటుపడలేదు. She said she is not for money anyway. నేను కీర్తి కోసం పోతున్నాను. She wanted భారతదేశం యొక్క కీర్తిని నిలబెట్టే కోసం పోతున్నాను. In fact, all her music is to keep up the maintain the glory of Bharat. కనుక అట్టి కీర్తిని మనం సాధించాలి. We should live up to the glory and the esteem of this country. ఈ నాడు మానవుడు ఎక్కడ పోయినప్పటికీ గొప్ప గొప్ప కీర్తిని సాధిస్తున్నాడు. No doubt man is getting a good name in every field. సంగీతంలో, సాహిత్యంలో, నృత్యంలో అన్నింటి అందుకూడను ధనమే ప్రధానమని భావిస్తున్నారు. But unfortunately, in every field of human activity, the literature, the music and the sports, they made it into business. ఇది బిట్వీన్ బిజినెస్ లో మనం ప్రవేశించకూడదు. We should not be business minded.
ఈ బిజినెస్ మైండ్ తోనే మనం అన్నిటిని కూడా సాధించడానికి ప్రయత్నిస్తున్నాము. వీఆర్ మేకింగ్ ఎవ్రీ ఎఫర్ట్ టు అక్వైర్ విత్ దిస్ బిజినెస్ మైండ్. ఈ బిజినెస్ మైండ్ తో మనం సాధించినవి బిజినెస్ తోనే మారిపోతాయి. ఇన్ ఫ్యాక్ట్ దాట్ వాట్ యు అక్వైర్ విత్ దిస్ బిజినెస్ మైండెడ్నెస్ విల్ బి లాస్ట్. కనుక బిజినెస్ కోసం పాటు పడకూడదు. యు షుడ్ నాట్ బి బిజినెస్ మైండెడ్ టూ మచ్. మన త్యాగం అంటే హృదయ పరిశీలనతో మార్పు కలగాలి. The sacrifice added with the spirit of self-inquiry, one should struggle in this way. ఈ సెల్ఫ్ ఎంక్వైరీ లోపల మనం ఎంతైనా పాటు పడాలి. We have to go inward in this path of self-inquiry. మొట్టమొట్ట కాన్ఫిడెన్స్ నిలుపుకోవాలి. First we should keep up maintaining confidence. Self-confidence. That is the self-confidence. అప్పుడే self-satisfaction వస్తుంది. Then you will have self-satisfaction. Self-satisfaction వచ్చినప్పుడే సెల్ఫ్ త్యాగం చేస్తావు. With this self-satisfaction, you will have self-sacrifice. ఈ సెల్ఫ్ సాక్రిఫైస్ చేసినప్పుడు సెల్ఫ్ రియలైజేషన్ వస్తుంది. Ultimately, you will end up in self-realization. కాబట్టి ఆ సెల్ఫ్ ఉండినంత వరకు మనం ఏమాత్రము మంచిని సాధించలేము. Unless you have got the principle of self, you cannot achieve anything. ఈ సెల్ఫ్ ని పక్కకు నెట్టాలి. And that what is related to the other lower self. Self-less గా ఉండాలి. Lower self should be brushed aside. ఎక్కడ పోయినప్పటికీ ప్రతి మానవుడు కూడా సెల్ఫిష్, సెల్ఫిష్, సెల్ఫిష్. But everywhere we notice selfishness everywhere. ఈ ఫిష్ గా మారిపోతున్నాడు మానవుడు. With this selfishness he becomes a fish. ఈ selfish అనేది కేవలం నీటిలో ఉన్నంత వరకే ప్రాణం నిలుస్తుంది. The fish would continue to live so long it is in water. నీటి నుంచి కొంచెం బయటపడిన ప్రాణం పోగొట్టుకుంటుంది. The moment fish is out of water it is sure to die. ఇది ఫిష్ యొక్క లక్షణము. This is the quality of fish and selfish. కాని మన భారతీయ సంస్కృతి ఫిష్ అనేటువంటి చాలా ఏమాత్రము లెక్క చేయదు. The culture of Bharat will never direct you along the path of this fish. Selfless. You should be selfless. ఈ selfless తీసుకున్నప్పుడే నీవెంతైనా కీర్తిని సాధిస్తావు. With this selflessness you can certainly win the esteem and the good name in society. ప్రేమ స్వరూపులార, embodiments of love. విద్యార్థులు ఎన్నో చదువుతున్నారు. Students, you read a lot. చదువులన్నీ చదివి చాలా వివేకి అయి మగిడి తన్నేరు కూడా మందపతుడు. With all your education and knowledge, a foolish man does not know his own true self nature. తన చదువులన్నీ చదివి చాలా వివేకి అయి మగిడి తన్నేరు కూడా మందపతుడు. With all the acquisition of different forms of knowledge, he doesn't know. ఎంత చదువు చదివి ఏ రీతి ఉన్నను ఈయనను గుణము మారలేడు. With all the knowledge, with all the wisdom, a mean man is not able to give up his meanness. After all, the education would take you to augmentation, but not the acquisition of total knowledge. కనుకని knowledge అనేటువంటిది కేవలం ఒక విధమైనటువంటి లైఫ్ గా భావించుకోవాలి. Therefore, this knowledge should be considered as the very foundation for our life. ఈ knowledge భారతీయుని యొక్క ఎనర్జీ. This knowledge is the energy of Bharatiya. ఎనర్జీ అంత నాశనం చేసుకుంటున్నది ఈ భారతీయ స్వార్థము. And today we are spoiling the whole of the energy, unfortunately. కనుక మీరు స్వార్థాన్ని త్యాగం చేయాలి. Therefore, sacrifice this selfishness. ఎప్పుడు స్వార్థాన్ని త్యాగం చేస్తున్నామో ఆనాడే మనము కీర్తిని సంపాదించిన వారం అవుతాం. The moment you get rid of this selfishness, you will certainly earn a good name. మనము కీర్తిని సాధించేటువంటి రాజపుత్ర పుత్రులుగా తయారు కావాలి. యూ షుడ్ బి మెన్ ఆఫ్ స్ట్రెంగ్త్ అండ్ ఆనర్ అండ్ కరేజ్ విత్ ఆల్ ద గుడ్ నేమ్. విద్యార్థులారా, స్టూడెంట్స్, విద్యార్థిని ద్వారా, బాయ్స్ అండ్ గర్ల్స్, మీరు స్వార్థం కోసం పాటుపడకండి. నెవర్ బి సెల్ఫిష్ ఎట్ ఎనీ టైమ్. స్వార్థం కోసం ప్రాణాలైనా అర్పణం చేయాలి, కానీ యూ షుడ్ బి రెడీ టు సాక్రిఫైస్ టు బి సెల్ఫ్ లెస్. ఈ స్వార్థాన్ని నీవేమాత్రం దృష్టిలో పెట్టుకోకు. నెవర్ బి సెల్ఫిష్ ఎనీ మోమెంట్. సెల్ఫిష్, సెల్ఫిష్, ఇది కేవలం ఒక చేప వంటిది. It is something like a fish in water. ఇది కొంత వాటర్ నుంచి దూరం అయిపోతానే బ్యాడ్ స్మెల్ వస్తుంది. It's a little bit away from water. It's foul in its smell. కనుక మీరు సెల్ఫ్లెస్ గా ఉండాలి. So you should shape yourself as selfless ideals. సెల్ఫిష్ మీరు పాటు పడకండి. You should never be selfish. ఎక్కడ పోయి చూసినప్పటికీ, ఎవరి నోటి విన్నప్పటికీ సత్యం అనేటువంటిది పలుకడానికి భయపడిపోతున్నారు. Today people are afraid to speak truth. సత్యాన్ని పలికేదానికి భయం ఎందుకు? Why should we fear stricken to utter truth? అసత్యాన్ని పలకాలంటే భయం ఉండాలి. In fact, you should fear to speak untruth. కనుకని సత్యమైనటువంటి భయరహితమైనటువంటిది. Truth is fearless. అటువంటి సత్యరహితమైనటువంటి యొక్క ప్రార్థనను మనం చేయాలి. And in fact, we should be fearless so as to speak truth. సత్యము పెట్టుకునేంత వరకు కూడా మీరు ఫైర్ ఫైర్ అని కేవలం ఫియర్ గా ఉంటుంటారు. When there is no truth, naturally
యు విల్ బి ఫుల్ ఆఫ్ ఫియర్ ప్రేమ స్వరూపులారా ఎంబోడ్మెంట్స్ ఆఫ్ లవ్ ప్రేమ మీ ప్రాణంగా తీసుకోవాలి కన్సిడర్ లవ్ యాజ్ యువర్ సత్యం మీ శ్వాసంగా తీసుకోవాలి ట్రూత్ యాజ్ యువర్ బ్రెత్ సత్యం మీరు శ్వాసంగా తీసుకోవాలి ట్రూత్ యాజ్ ఎ వెరీ బ్రెత్ ఈ రెండింటి యొక్క ధర్మం మనకు ఆధారం దీస్ టూ విల్ మేక్ ది ఫౌండేషన్ ఆఫ్ అవర్ లైఫ్ మనకు ధర్మమే ఆధారము ధర్మ ఇస్ ది ఫౌండేషన్ సత్యమే మన ప్రాణము ట్రూత్ ఇస్ లైఫ్ ప్రేమకు సత్యానికి చాలా సన్నిహిత సంబంధం ఉన్నది దేర్ ఇస్ ఇంటిమేట్ రిలేషన్షిప్ బిట్వీన్ లవ్ అండ్ ట్రూత్ లవ్ కు మరొక కారణం లేదు ఇన్ ఫ్యాక్ట్ లవ్ ఇస్ బియాండ్ ఈనాడు ప్రతి మానవుడు కూడా ప్రేమ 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 అంటున్నారు టుడే ఎవ్రీవన్ స్పీక్స్ ఆఫ్ ట్రూత్ ఆఫ్ లవ్ ఈ ప్రేమ అంటే ఏమిటో వాళ్ళకి ఏం తెలియనటువంటి రైతుగా ఉన్నారు హి హస్ నో ఐడియా ఆఫ్ ట్రూ లవ్ అది చిల్లరగా ఉపయోగపడుతున్నారు హీ మేక్స్ యూజ్ ఆఫ్ దిస్ సీక్రెట్ లవ్ ఇన్ చీప్ ఏదో ఎవరినో ఒకరిని ప్రేమించడము ఆ ప్రేమని ప్రాణ సమానం అనుకుంటున్నాడు He loves somebody and considers that love as his adikadu prana sammanam it can never be like that tagane chesi be ready to sacrifice swarthani vadalnappude nijamaina prema nilustundi you should prepare to sacrifice you should prepare to get rid of selfishness then that is true love prema roopamu brahmamma premamayamu god is love love is god prema rahitamaina brahmam premamayamu and god is full of love personification of love కనుకని ఈ ప్రాణరహితమైనటువంటి ప్రేమను మీరు ఈనాడు ఆశిస్తున్నారు Therefore, you want that love which is lifeless, unfortunately. ప్రాణసహితమైనటువంటి యొక్క ప్రేమను సంపాదించాలి Therefore, you should have that love which is alive, dynamic. ఇక్కడే ఈనాడు ఆహారం లోపల గాని ఇంకే విధమైనటువంటి జీవిత ఆధారంలో గాని మనం ఏమాత్రం సాధించలేకపోతున్నాం We are not able to achieve by other means like food, raiment and shelter. ఈనాడు చాలా మంది గొప్ప విద్యావంతులు ఉన్నారు దే ఆర్ మెనీ ఎడ్యుకేటెడ్ పీపుల్ ఈ విద్యావంతులందరూ ఈనాడు లోకానికి ఏం ఉపకారం చేస్తున్నారు వాట్ ఇస్ దట్ దిస్ ఎడ్యుకేటెడ్ పీపుల్ ఆర్ డూయింగ్ టు దిస్ వరల్డ్ ఏమీ చేయటం లేదు నథింగ్ వాట్స్ ఎవర్ కాబట్టి డిగ్రీలు మాత్రం తీసుకుంటున్నారు కానీ దే జస్ట్ రిసీవ్ ది దేశానికి ఏమాత్రం ఉపకారం చేయటం లేదు దే ఆర్ నాట్ వర్కింగ్ ఫర్ దిస్ కంట్రీ ఇన్ ఎనీ సెన్స్ గొప్ప గొప్ప డిగ్రీలు పొందుతున్నారు దే గెట్ హై డిగ్రీస్ ఈ డిగ్రీస్ తీసుకుని వీళ్ళు ఏమైనా స్వార్థానికి ప్రయత్నం చేస్తున్నారా ఇన్ ఫ్యాక్ట్ విత్ దీస్ డిగ్రీస్ ఆర్ దే సర్వింగ్ దిస్ కంట్రీ మన దేశానికి సర్వీస్ చేయడానికి తగినటువంటి ప్రేమను మనం పొందాలి యూ షుడ్ లవ్ దిస్ కంట్రీ సో దట్ యు ఆర్ ప్రిపేర్డ్ టు సర్వ్ దిస్ కంట్రీ ప్రేమ రూపము బ్రహ్మము ప్రేమమయము Therefore, love is God and God is love. Prema premata sandimpa deemangalo. It is a discipline to have connection, love to love. Kaana premanu meeru gattiga kaligi unna. Therefore, if you strengthen your love, adi emi jeevitham adhartamatundi. That is going to be the life sustaining guiding prema swarupulara. Embodiments of love. Ee prema prema anetundi inaadu vidyarthullo padavargam padutundadi. The love is in the wrong direction, perverted. ప్రేమ అంటే ఏమిటో వాడు అర్థం కూడా తెలుసుకోవటం లేదు దే హావ్ నో ఐడియా ఆఫ్ వాట్ ట్రూ లవ్ ఇస్ ప్రేమ ప్రతి మానవుడికి భగవంతుడు ఇచ్చినటువంటి శాశ్వతమైన ప్రసాదం లవ్ ఇస్ గాడ్స్ గిఫ్ట్ విచ్ ఇస్ పర్మనెంట్ అట్టి భగవంతుడు ఇచ్చినటువంటి ప్రేమ మనము ప్రజల కోసమే ఏమాత్రమైనా పాటుపడుతున్నామా లవ్ విచ్ హ్యాపెన్స్ విత్ గాడ్స్ గిఫ్ట్ షుడ్ బి యూటిలైజ్డ్ టు సర్వ్ ది కమ్యూనిటీ ఆర్ వి డూయింగ్ ఇట్ ఎవరు కూడా కమ్యూనిటీకి ఏమాత్రము పాటుపడటం లేదు నో వన్ ఈస్ ప్రిపేర్డ్ టు సర్వ్ ద కమ్యూనిటీ ఈ కమ్యూనిటీకి ఏమంటే అర్థము వాట్ ఇస్ మీనింగ్ కమ్యూనిటీ అనగా ఐక్యత కావాలి యూనిటీ ఈజ్ ఎసెన్షియల్ ఈ యూనిటీ అనేటువంటిది ఏమాత్రం లేదు దేర్ ఇస్ నో ట్రేస్ ఆఫ్ యూనిటీ ఆ యూనిటీ ఉండినప్పుడే కమ్యూనిటీ అని చెప్పడానికి రైట్ అవుతుంది యూ కెన్ కాల్ ఇట్ కమ్యూనిటీ వెన్ దేర్ ఇస్ యూనిటీ కనుకనే ఈనాడు మానవుడు ఏ పదములకు ఏమర్థమో గుర్తించుకోలేకపోతున్నాడు Man is not able to know the etymological meaning of every word. Anta yedo prema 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 ani premaku nepam betti padu margamlo padutunnaru. It is all has become verbal, vocal, oral expression of love. Kaga idi kada nijamaina prema. This is not true love in the sense. Ivu preminchinatvanti prema tattvanni padulaku andinchali. And you have to share this love. We in the neighborhood samajamiki taginaatundi right ni sadinchali in fact you should serve the community with all the love ee community ki taginaatundi right ni sadinchinappude you prema sadinchina vaadu avtavu with this right of love you should be prepared to serve the community prema swarupulara embodiments of love prema prema anetundi kevalam oka chinna padamuga unnapudigani indulo ento saaram unnadi love may seem to be a simple word But it is very subtle with the profound meaning and కానీ ఈ ప్రేమను చులకనైన మార్గంలో చాలా ప్రేమ పెడుతున్నారు We are making it in a simpler way in a lighter way I love you I love you I love you
ఏమిటి లవ్ అంటే ఏమిటి అర్థం? ఐ లవ్ యూ, వాట్ డు యు మీన్ బై దాట్? నీకు ఏది ప్రేమగా ఉంటుందో ఆ ప్రేమను అందులో కూడా అందించాలి. In fact, what is so dear and close to you, you should be prepared to sacrifice. అది నిజమైన ప్రేమ. That is true love. ఆ నిజమైన ప్రేమ భగవంతుని దగ్గర నుంచినే రావాలి. In fact, the true love, you can get it from the divine. Love is God, live in love. Love is God, live in love. అప్పుడే నీకు ప్రేమతత్వము తప్పక ప్రాప్తిస్తుంది. Then you will be able to understand the true nature of love. కనుక మీరు ప్రేమ ప్రేమ అని లౌకికమైనటువంటి ఒక దీంతో అర్థం తీసుకుని మీరు ప్రేమను పాడు దీని కోసం ఉపయోగపెట్టుకోకండి. Do not understand the meaning of the love in the worldly sense, in the mundane way. ప్రేమ అనేది ప్రాణమైన ఇవ్వాలి. You should prepare to sacrifice your life for love. ఈనాడు ప్రాణం ఇచ్చేటువంటి లవ్ అంటే ఎవరు ముందుకు రారు. Nobody would come forward if ప్రాణం తీసేటువంటి దానికి లవ్ పడుతున్నారు. People are ready to take away your life. కనుకని ఇది నిజమైన ప్రేమ కాదు. ఇట్స్ నాట్ ట్రూ లవ్. ప్రేమ స్వరూపులారా, ఎంబాడిమెంట్స్ ఆఫ్ లవ్. భగవంతుడే ప్రేమ స్వరూపుడు. గాడ్ ఈజ్ లవ్. ఈ ప్రేమను మీరు అందరూ కూడా పంచుకోవాలి. యు షుడ్ షేర్ దిస్ లవ్ విత్ ఎవ్రీవన్. ఈ ప్రేమను మీరు పంచుకున్నప్పుడే నిజమైన ప్రేమికులుగా అవుతారు. వెన్ వన్స్ యు షేర్ దిస్ లవ్, యు ఆర్ ఎ ట్రూ లవర్. కనుక మీరు ప్రేమ నిమిత్తమై జీవించండి. లివ్ ఫర్ లవ్. ప్రేమ రూపము బ్రహ్మము ప్రేమమయము. యాస్ గాడ్ ఈజ్ లవ్, లవ్ ఇస్ గాడ్. కనుకనే ఈ ప్రేమ రూపాన్ని మీరు పొందించినప్పుడే నిజమైన ప్రేమతత్వం వస్తుంది. వెన్ వన్స్ యూ ఫాలో దిస్ ఇన్ డెప్త్ లవ్, నాచురలీ యూ కెన్ లవ్ ఎవ్రీబడీ. విద్యార్థులారా, స్టూడెంట్స్, మీరు గొప్ప గొప్ప డిగ్రీలు పొందినామని మీరు అనుకోవచ్చు. యు మే థింక్ దట్ యు గాట్ వెరీ హై డిగ్రీస్. ఈ డిగ్రీస్ అంతా కూడా వ్యర్థమైనటువంటివి. ఆల్ దీస్ డిగ్రీస్ ఆర్ యూస్లెస్. ఇలాంటి యూజ్లెస్ అనేటువంటి డిగ్రీస్ ను పట్టం కట్టుకుంటే ప్రయోజనం లేదు. నెవర్ కన్సిడర్ ద డిగ్రీస్ ఆర్ ది అల్టిమేట్. ఈ పట్టణం ప్రధానమైనటువంటి కాదు. ఇట్స్ నాట్ దట్ మోస్ట్ ఇంపార్టెంట్. దైవ ప్రేమకు పాత్రలు కావాలి. మీరు డిజర్వ్ గాడ్స్ లవ్ ఇన్ ఎవ్రీ సెన్స్. దైవ ప్రేమనే మీకు శాశ్వతమైనటువంటి ప్రేమ. దట్ ఈస్ ఎటర్నల్ అండ్ పర్మనెంట్. లౌకికమైనటువంటి ప్రేమలు అశాశ్వతమైనటువంటివి. ఆల్ వరల్డ్లీ లవ్ ఈస్ ఎఫెమెరల్ అండ్ ట్రాన్సియెంట్. ట్వింకిల్ ట్వింకిల్ స్టార్ అంటారు, ఆ విధంగా నిమిషంలో మారిపోయేటువంటివి. ఆల్ ది వరల్డ్లీ లవ్ ఇస్ సంథింగ్ లైక్ గ్లిట్టరింగ్ ట్వింక్లింగ్ స్టార్స్ దట్ జస్ట్ వానిష్. సత్యమైనటువంటి ప్రేమను మీరు సాధించాలి. అక్వైర్ దట్ లవ్ విచ్ ఇస్ ఆల్ ఫండమెంటల్. ఆ ప్రేమనే మీ ప్రాణము. అండ్ దట్ లవ్ ఇస్ యువర్ లైఫ్. ప్రాణమును ఇచ్చి ప్రేమను తీసుకోవాలి. సాక్రిఫైస్ యువర్ లైఫ్ అండ్ ఎర్న్ ది లవ్ దేర్ బై. ప్రాణం తీసేటువంటి ప్రేమ ప్రేమ కాదు. ది లవ్ దట్ మేక్స్ యూ టు టేక్ అవే ది లైఫ్ ఆఫ్ సంబడీ ఎల్స్ ఈజ్ నాట్ లవ్. విద్యార్థులారా, స్టూడెంట్స్, మీరందరూ కూడా ఒకరినొకరు ప్రేమించుకోవాలి. యూ లవ్ ఈచ్ అదర్. అందరూ ఒక తల్లి బిడ్డలుగా భావించుకోవాలి. కన్సిడర్ యువర్ సెల్ఫ్ దట్ యువర్ ఆల్ గాడ్స్ చిల్డ్రన్. అందరూ భగవంతుని బిడ్డలే. యువర్ ఆల్ ద చిల్డ్రన్ ఆఫ్ గాడ్. ఆ భగవంతుని బిడ్డలని అనుకున్నప్పుడు అందరి అందునది ఒకే ప్రేమని. When once we feel that we are all the children of God, we will certainly experience same love within everyone. కానీ మన తల్లిదండ్రులు వేరు వేరుగా ఉండవచ్చు. Parents may be different. కానీ మన ప్రాణం అంతా ఒక్కటిగానే ఉంటుంది. But the life is one and the same. ఇట్టి లైఫ్ ఏ నా ప్రాణంగా భావించుకోండి. Consider this life, the very life is love. ఆ విధంగా చదివినప్పుడు చదివే మీకు శాశ్వతంగా నిలుస్తుంది. The knowledge acquired this way will remain once for all. ప్రేమను మర్చినటువంటి ఒక లవ్ ఇది ప్రియమైనటువంటి లవ్ కాదు. అండ్ ఇన్ ఫ్యాక్ట్ ఇఫ్ యూ ఫర్గెట్ దిస్ లవ్ ఇట్ కెనాట్ బి ట్రూ లైఫ్. కనుక మీరు ఈ ప్రేమ నిమిత్తమై మీరు పాటుపడి ఈ గట్టి ప్రేమను మీరు సాధించి భగవంతుడికి పాత్రలు కాండి. దేర్ఫోర్ అండర్స్టాండ్ ద డెప్త్ ద ప్రొఫండిటీ ఆఫ్ దిస్ లవ్. లవ్ ఎవ్రీబడీ, షేర్ దిస్ లవ్ విత్ ఎవ్రీవన్ అండ్ డిజర్వ్ గాడ్. ఈ ప్రేమనే మీరంతా పంచుకోవాల్సినటువంటిది. దిస్ ఇస్ ద లవ్ దట్ హెస్ గాట్ టు బి షేర్డ్. ఇది లౌకికమైనటువంటి ప్రేమను కాదు పంచుకోవాల్సింది. ఇట్స్ నాట్ ది వరల్డ్లీ లవ్ దట్ ఈస్ టు బి షేర్డ్. కాబట్టి ఇది లౌకికమైనటువంటి ప్రేమ ప్రేమ కాదు. ఇట్ ఇస్ నాట్ ట్రూ లవ్ ఎనీవే. శాశ్వతమైనటువంటి సత్యమైనటువంటి నిత్యమైనటువంటి ప్రేమ హృదయంతో సంబంధం ఉంటుంది. Therefore, the true love, the eternal love, the permanent love should come out of one's own heart. కనుక మీరు ప్రేమను ప్రేమగా భావించుకొని ప్రేమను ప్రేమగా భావించుకొని ప్రేమను పంచుకోవడానికి తగినటువంటి ప్రయత్నం చేయండి. Therefore, with the true love, the eternal love, the divine love, lead your life sharing this love with everybody. ఇది డివైన్ లవ్ అంటున్నారు. Divine love. ఏంటి డివైన్ లవ్ అంటే? What is this divine love? డివైన్ అంటే ఏంటి? Deep wine. Divine, deep wine. అదే మీరు తాగేటువంటి. Deep wine is the one which is consumed.
కనుకని అది కాదు మనకి డివైన్ లవ్. ఇట్స్ నాట్ ద డివైన్ యాజ్ యు థింక్ సర్. స్వార్థాన్ని మర్చినటువంటి ప్రేమనే నిజమైన డివైన్ లవ్. ద ట్రూ డివినిటీ, ద డివైన్ లవ్ ఇస్ దట్ విచ్ ఫర్ సేక్స్ సెల్ఫిష్నెస్. దేవునిగా భావించుకుని వారిని నవ్వించాలి. Therefore we should love without selfishness. అప్పుడే మీ ప్రాణము దైవంతో చేరిపోతుంది. Then only our life will experience the divinity. ఈ విధంగా మీరు ప్రేమ నిమిత్తమై ప్రార్థించండి. Therefore pray to God. ప్రేమ నిమిత్తమై మీరు జీవించండి. Lead your life in love. ప్రేమనే నా యొక్క నిజమైన గమ్యము. Therefore love is the goal of my life. ప్రేమనే నిజమైనటువంటి యొక్క గమ్యము. And therefore love అదే మన ధైర్యము. కనుక మన ప్రేమ నిమిత్తమై జీవించడానికి తగిన ప్రయత్నం చేయండి. Therefore we should make every effort to lead our life. భగవంతుని ప్రేమను మీరు పొందుతున్న జగత్ అంతా మీకు దాసనైపోతుంది. And once you are the recipient of God's love, you will be loved by the whole world. భగవంతుని నవ్వు అంత పవిత్రమైనటువంటి. God's love is so sacred. ఈ స్వార్థం ఎరగినటువంటి ప్రేమ భగవంతుని ప్రేమ. Divine love is beyond selfishness. నిత్యము మనం ప్రార్థించేటువంటి డివైన్ లవ్ నే మనం ప్రార్థించాలి. Therefore we have to pray for the divine love. కానీ డివైన్ లవ్ అని అంటున్నారు వీడు డీప్ వెయిన్. So we say divine love, but yet we are intoxicated with deep wine. అది కాదు మన ప్రేమ. That's not important. ప్రేమ స్వరూపులారా, embodiments of love. మీ నిమిత్తం ఎంతైనా పాటు పడుతున్నాను. భగవాన్ ఇస్ రెడీ టు సాక్రిఫైస్ ఎవ్రీథింగ్ ఫర్ యూ. నేను మీకు చెప్పటక్కర్లేదు. You don't need to be specially told. ప్రాణమైనా మీకు అర్పితం చేస్తాను. భగవాన్ ఇస్ రెడీ టు సాక్రిఫైస్ హిస్ లైఫ్ ఫర్ యూ. భగవంతు కోసం ప్రేమించండి. లవ్ గాడ్. లవ్ గాడ్, లివ్ గాడ్. లవ్ గాడ్, లివ్ ఇన్ గాడ్. అదే నిజమైన ప్రేమ. దట్ ఈస్ ట్రూ లవ్. అట్టి ప్రేమను మీరు సంపాదించుకున్న వారే నిజమైన విద్యార్థుడు. When once you have this divine love, you are true students. అంతేకాని లేకపోతే స్టూడెంట్ స్టూడెంట్ అని స్టూపిడ్ గా మనం అనకూడదు. Otherwise you cannot be simply students, but you will be stupids. కనుక ఈ తుచ్చమైనటువంటి ప్రేమకి పాటు పడకూడదు. So don't have this low level of love. ఇది నిజమైనటువంటి హార్ట్ టు హార్ట్, లవ్ టు లవ్. It's only connection, heart to heart, love to love. అది నిజమైనటువంటి ప్రేమ. That is true love. ఆ విధమైన ప్రేమకు మీకు కావాల్సినంత ఏమే కావాల్సినా నేను ఇస్తాను. భగవాన్ ఇస్ రెడీ టు గివ్ యూ వాట్ ఎవర్ యూ వాంట్ ఇఫ్ యూ వాంట్ టు కీప్ అప్ దిస్ డివైన్ లవ్. మనకు డబ్బు కావాలనుకుంటున్నారు. యూ వాంట్ మనీ. తుచ్చమైనటువంటి డబ్బు మనకెందుకు? ఆఫ్టర్ ఆల్ సో మీ ఒక నిమిషంలో వస్తుంది, ఒక నిమిషంలో పోతుంది. ఆఫ్టర్ ఆల్ ఇట్ కమ్స్ ఇన్ ఎ ఫ్లాష్ అండ్ డిసపియర్స్. అది కాదు మనకు ప్రేమ. లవ్ ఇస్ నాట్ లైక్ దట్. హృదయాన్ని మనం పంచుకోవాలి. దేర్ఫోర్ యు షుడ్ బి ప్రిజర్వ్డ్, ట్రెజర్డ్ ఇన్ అవర్ హార్ట్. డ్రై హృదయాన్ని మనం పంచుకోకూడదు. అండ్ ద హార్ట్ షుడ్ నెవర్ బి డ్రై. ఫ్రెష్ హృదయాన్ని పంచుకోవాలి. అండ్ యు షుడ్ బి ఫ్రెష్. అది ఏ మన ప్రేమ. దట్ ఈస్ ది ట్రూ లవ్. ఆ ప్రేమ నిమిత్తమై మీరు ఏం చేయమని నేను చేస్తాను. భగవాన్ ఈజ్ రెడీ ఫర్ లవ్ టు సాక్రిఫైస్ ఎనీథింగ్ ఫర్ యూ. నా దేహాన్ని అయినా మీకు అర్పితం చేస్తాను. భగవాన్ ఈజ్ రెడీ టు సాక్రిఫైస్ హిస్ బాడీ ఫర్ యూ. కనుక మీరు ప్రేమను పెంచుకోండి. దేర్ఫోర్ డెవలప్ లవ్ మోర్ అండ్ మోర్. ఆ ప్రేమకు ఒక పదార్థంగా మార్చుకోకూడదు. డు నాట్ మేక్ దిస్ లవ్ ఎ మెటీరియల్ అండ్ ఆబ్జెక్ట్. ఇది ఒక పదార్థానికి పోలికైనటువంటి కాదు. ఇట్ ఈస్ నాట్ అన్ ఆబ్జెక్ట్ నాట్ ఎ పొజిషన్. హృదయానికి శబ్దమైనటువంటి. ఇట్ ఇస్ రిలేటెడ్ టు ద హార్ట్. విద్యార్థులారా, స్టూడెంట్స్, విద్యార్థి విద్యార్థి అనగా ఏమిటి? ఈ విద్య స్టూడెంట్ విద్యార్థి, వాట్ ఈస్ ఇట్? విద్య అనగా ఏమిటి? వాట్ ఈస్ విద్య? విద్య అనగా కేవలము మనం నేర్చుకునేటువంటి పదార్థం వచ్చినటువంటి కాదు. విద్య విద్య ఇస్ నాట్ మియర్లీ ఇన్ఫర్మేషన్ ఆఫ్ మియర్లీ. విద్య అనగా కాంతితో కూడినటువంటి ప్రేమ. విద్య మీన్స్ ద ఎఫల్జెంట్ లవ్. ఇది ఎన్ని లైట్లు పెట్టినా కానీ ఇది ఆరేటువంటిది కాదు. నో లైట్ వుడ్ మ్యాచ్ దిస్ నాలెడ్జ్. కనుక మీరు ప్రేమను పెంచుకోండి బంగారు. దేర్ఫోర్ డెవలప్, గ్రో మోర్ ఇన్ లవ్. అప్పుడే మీరు సార్థకం అవుతుంది చదివి. Then only there will be fulfillment in acquiring this knowledge. ఆ చదివినటువంటి చదువును భగవంతునికి అర్పితంగా చేసుకోండి. All that is learnt has to be dedicated. భగవంతుని ఇచ్చినటువంటి విద్యను భగవంతునికి అర్పితం చేయండి. Knowledge which is God's gift must be dedicated to him. అతని అతనికి ఇవ్వాలి. Therefore you must give it back to him. దాన్ని మరొకరికి ఇవ్వకూడదు. You cannot pass it on to somebody else. దైవానికి దీన్ని అర్పితం గావించుకోవాలి. Knowledge should be dedicated to God. ప్రేమ స్వరూప ఎంబోడిమెంట్స్ ఆఫ్ లవ్. ప్రేమనే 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 లవ్ అండ్ లవ్ విచ్ ఇస్ మోస్ట్ ఇంపార్టెంట్. ప్రేమనే మన ప్రాణము.
This love is life. ప్రేమనే మన గమ్యము. That's the goal. ప్రేమనే మన యొక్క జన్మము. And that is after all our life. ఇట్టి జన్మ కర్మలతో కూడినటువంటి ప్రేమనే మనం పంచుకోవాలి. Therefore the love has got to be shared, which is the goal in the very life. కనుకనే భగవద్గీత కూడాను ప్రేమను పంచుకోమని చెప్పారు. Bhagavad-gita also wants you to share this love. అది ఏమని అనంతమైనటువంటి ప్రేమ. That love is infinite. దాన్ని మీరు సంపాదించుకోండి. That you should acquire. కనుక మీరు ఇంతకాలం ఇక్కడ వచ్చినందుకు నా పైన ఇంత మీరు ప్రేమ ఉందేటంటే ఈ ప్రేమ యొక్క ఫలితము ఎంత అని చెప్పలేము. Having stayed here so long, you have got immense love for Bhagavan that cannot be said in words. కనుక దివ్యాత్మ స్వరూపులారా, embodiments of divine, మీరందరూ కూడా ప్రేమ స్వరూపులే. You are all the embodiments of love. ఈ ప్రేమనే మీ యొక్క ప్రాణము. In fact, love is your life. ఈ ప్రాణాన్ని మేము పోగొట్టుకుంటే ఈ ప్రేమను పోగొట్టుకున్న వాళ్ళు అవుతారు. Therefore, if you lose love, you will be losing your life. ఆ ప్రేమను నాకు ఇవ్వండి. Let that love be given. నా ప్రాణాన్ని మీరు తీసుకోండి. Let love be given to Bhagavan and you take his life. అది నీకు కావాల్సినటువంటిది. That's what is essential. దేనికైనా నేను సిద్ధమే. భగవాన్ ఇస్ ప్రిపేర్డ్ ఫర్ ఎవ్రీథింగ్. కనుక డాక్టర్స్ దగ్గర పోయినప్పుడు కాలుకి ఏదో పెద్ద ఆపరేషన్ చేయాలన్నారు. డాక్టర్ సెడ్ దట్ ది లెగ్ ఆఫ్ భగవాన్ షుడ్ బి ఆపరేటెడ్ అపాన్. ఏమైనా చేసుకో. భగవాన్ సెడ్ డు ఇట్ వాట్ యు వాంట్. నేను దేహం కాదు. ఐ యామ్ నాట్ ద బాడీ. ఈ దేహం మీదే. దిస్ బాడీ ఇస్ యువర్స్. కనుక నా దేహాన్ని పైన లక్ష్యం లేదు. I don't think, I don't attach to it. దేహాభిమానం పెట్టుకున్న వాడే లౌకికమైన ప్రేమతో చచ్చేది. Therefore, the one with body attachment will have worldly love. దేహరహితమైనటువంటి ప్రేమను పెంచుకోవాలి. Therefore, the divine love we should improve and grow more. అప్పుడే మీరు శాశ్వతమైనటువంటి సత్యాన్ని గుర్తించిన వారు అవుతారు. Then only you will be able to know the eternal truth. ప్రేమ స్వరూపులారా, embodiments of love. మీరు నిజంగా ఈ ప్రేమతత్వం తెలుసుకుంటే ఈ విధంగా మీరు బ్రతకలేరు. In fact, if you understand the true love, we cannot lead this kind of life. మీరు ప్రేమకైతే వచ్చినవంటే ఈ ప్రేమను ఏమాత్రం కూడా పాడు చేసుకోలేరు. We can never afford to spoil it. ప్రేమ ఒక ధార వంటిది. Love is an incessant flow. ఆ ధారను మొదలకుండా ప్రేమించుకుంటూ రావాలి. Let it flow continuously. అది ఎప్పుడు కూడా ప్రవహిస్తూనే ఉంటుంటారు. It will flow on and on. కనుక మీరు ప్రవహించేటువంటి దాహంతో కూడినటువంటి ప్రేమను పెంచుకోవాలి. Therefore, it's a continuous flow, incessant flow, which we should develop.